신곡은 아이브링크 안녕 저는 이제 뉴욕의 공허기인데 엘레로 떠나갑니다 저 여기 와서 선글라스 샀어요 샐리에 선글라스 샀드시오 바베트젯 타러갑니다 여기래요 일찍 왔으니까 자리를 먼저 고를 수 있습니다 여러분은 제일 좋은 자리 오케잇 짜란 아싸 나 오늘 여기 앉힐 수 있다 어때? 약간 사장님 피스 이 펀 때문에 그런거? 너무 부끄러워 사실 이 펀은 셀린 옛날 셀린이예요 근데 정말 귀여워요 엄청 따뜻하고 지금 저는 살짝 감기 걸려가지고 따뜻하게 하고 다녀야 되니까 딱이에요 4 Jennys here Hi guys, I'm Jennie Hi! Hi guys, I'm Jennie I'm Jennie I'm original Jennie We are Jennie 우리 제네답게 선글라스는 제 뿐이지 우리 제네답게 선글라스는 제 뿐이지 안녕하세요, Jennie입니다 Jennie, Jennie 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 이제 자러 가볼게요 안녕 먹어볼래 먹어봐야 될 것 같아요 먹어봐야 될 것 같아요 한번 먹어보겠습니다 오 맛있다 인사하세요 안녕 렐레에서 봐요 짜잔 LA는 지금 날씨가 매우 좋고요 그래서 한번 열심히 돌아다녀 보겠습니다 화이팅 배고파 산타모니카에 여기? 여기 아니죠 베네스 여기는 베니스 그리고 이건 제니스 베니스와 제니스 혼자 조명까지 멋있어 뭔가 이 야경을 보고 싶어서 멋있다 진짜 배경화면 같아요 저는 더 구경하다 가겠습니다 여기 제니스랑 안녕 아 야외 일본 같다 약간 태풍에서 옛날에 했던 거 생각해가지고 안녕하세요 안녕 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 오우우우우우우우우웅 아이! 지호! 진화에 이끄지요! 사랑해! 진화에 이끄지요! 신 gig아이 있음... 그리고 왜 이래요? 엄청 즐거운 것 같아요 그리고 음악을 좀 기분이 좋았어요 내가 많은 방법을 도와드리고 싶어요 제가 즐거운 것 같아요 그리스마스에 왔어요 그리고 라디오에 왔어요 그리고 이게 정말 popular 네, I agree 이게 정말 큰 revolution 그리고 세계적으로 K-POP을 더 높게 만들었을 것 같애요 락에서 L.A! 락에서 L.A! 락에서 L.A! 락에서 L.A! 락에서 L.A! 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 락에서 L.A! 락에서 L.A! 락에서 L.A! 이 노래는 클래스, 여기 이럴 수 подарiz tener un cab de L.A! 말도 안 돼 난 너에게 빌려버렸어 너의 무심한 말투에 빠져버린 내가 우스워 넌 왜 나타나서 뭔데 자꾸 생각나 넌 시 날 좋아하면 말해 예, 예, just say yeah 수고하셨습니다 고고하셨습니다 수고하셨습니다 수고하셨습니다 저희 끝났어요 봄이 끝났어요! 수고하세요! 수고하세요! 일주일 동안 푹 쉬고 유럽에서 만나요 런돈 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 유니라는 게 너무 좋았어요! 잘한다! 마지막으로! 진정한 런들 polyester 수고하셨습니다 예! 2 cuid 투어 전JI 와 오늘 드디어 은혜의 첫 회전 두 개 무대에 참 재미있고 참 진짜 여기서 블링크 덜베프는 이렇게 try as I realize Just like to Obrigado 정 들었어요 미국에 계속 있다 보니까 뭔가 그 한 달 동안 되게 재밌는 일들 되게 많았었고 하지만 이제 끝났다니 뭔가 어 얘가 되게 기분이 되게 이상한데 되게 슬프기도 하고 행복하기도 합니다 무대 위에서 블링크들 보면 너무 힘이 났고 블링크 얼굴을 하나하나 제가 이렇게 열심히 담으려고 노력했는데 많은 분들하고 뭔가 이렇게 소통하고 교감한 기분이 들어서 너무 에너지를 받고 좋았고 그래서 이렇게 힘내서 끝까지 마무리할 수 있었던 것 같아서 우리 블링크 너무 고맙고 사랑합니다 안녕 유럽에서 만나요 끝 고맙고 사랑합니다 고맙고 사랑합니다 너무 좋아요 敦ика 아 고마워요 Vayu 와 죽